দর্শক, সি প্লাস তরফত্তুন তোঁয়ারারে স্বাগতম, শুভেচ্ছা। আঁই বউত দিন ফরে সি প্লাসত আইস্যি তোঁয়ারার লয় দেহা গরিবার লাই। তোঁয়ারা যেলা থাইত ন ফারি আবার আঁই আইস্যি। তোঁয়ারা আঁর লয় আছে আঁর নাতি বাবলু আর নাতিন শারমিন। ও নানা, বউত দিন তোঁয়ার জোক ন উনি, উগ্গা জোক উনা চাই। ও নানা, বউত দিন ফর তোরে ফাই দে, তুই উগ্গা জোক উনা না। তোরা জ্বালাবাজি, বুঝছস না? তোরা আরো জ্বালা দে না। আচ্ছা, কই। এক মাইনষে ফজরত উডি ফত্রিকাত দেইক্যে দে, ফত্রিকাত মইধ্যে লেখা আছে দে, 5 কেজি হমিবো। যদি ইতারা এক মাসে 5 কেজি হমাইত ফারিবো। টেঁয়া লইবো দে 10,000। এহন ইয়ান উনি এক মাইনষে 135 কেজি ওজন তার। ইতাত্তে কিন্তু খুব গিয়া লাইগ্যে, হদ্দে 5 কেজি হমিত অইলে মোটামুটি আঁই 30 কেজি, 130-ত শান্তি ফাইয়ুম। তই ফোন গইজ্যে, ফত্রিকার বিজ্ঞাপন যেত্তুন দিয়ে ইতে ফোন গইজ্যে, দেখে দে অপোজিটত্তুন উগ্গা সুন্দর কণ্ঠ, মাইয়াফোয়ার কণ্ঠ। ইতে উনি আরো খুশি অই গিয়ে। তারফরে হদ্দে অনে হমাইত ফারিবেন, অনে আগে টেঁয়া জমাই দন, বিকাশর মইধ্যে আঁরারে টেঁয়া দি ফেলন। আর ফজর রেডি থাইবেন, টেঁয়া দনর ফরে ফজর 6টা বাজে রেডি থাইবেন, আঁরা অনর ঘরত দুয়াত আইস্যুম। অ্যাড্রেস লেখি লইয়ে, ঘরত আইবো বুলি হইয়ে। এহন তার ফরদিন ফজরর মইধ্যে দেখে ট্র্যাক স্যুট ফরা উগ্গা সুন্দরী মাইয়াফোয়া, দরজা খুলি দেখে উগ্গা খুব সুন্দরী মাইয়াফোয়া, ইতাত্তে মন খুশি অই গিয়ে, হদ্দে বাজি। টেঁয়া দিলেও বাজি ঘুরাই। তারফরে মাইয়াফোয়া হদ্দে তুই আঁর লয় আঁডিবে দে ঠিক এক্কান শর্ত আছে। আঁই আগে আগে দুঁইজ্জুম, তুই যদি আঁরে ধরিত ফারস, যতবার ধরিত ফারিবে দুঁরাই, ততবার উগ্গা উগ্গা কিস দিত ফারিবে। এহন ইতে মনে মনে খুশি। হদ্দে মাইয়াফোয়া মানে তার হত দুঁরিবো। কিন্তু এগুন তো ট্রেন্ড মাইয়াফোয়া। এহন মাইয়াফোয়া দুঁরের, তেও দুঁরের, হনো মতে দুঁরাই দুঁরাই ন ফারে। এক মাস ফরে তে ওই 5 কেজি হমি গিয়ে। এহন ইয়ান দেহনর ফরে তে ফলাত মাফি টাফি চাইয়ে, তারা হইল, মাফি চাওনর ফরে এহন চিন্তা গরের দে, হদ্দে আঁই যদি 20 কেজি অইত ফারি, মাইয়াফোয়ারে তো অন্তত পক্ষে চুম দিত ফারি। যদি 10 কেজি হমাইত ফারি। এহন তারফরে বেলাত ইতে আবার যোগাযোগ গইজ্যে, যোগাযোগ গরি ইতে চিন্তা গরের দে, হদ্দে আঁই যদি আবার যদি 10 কেজি হমাইত ফারি, তইলে তো আঁর লাভ অইবো। মাইয়াফোয়ারে চুমু দিত ফাইজ্জুম। এহন ফোন গইজ্যে, তারা হদ্দে ফারিবে, ঠিক আছে। টেঁয়া লাইবো তো 20,000। আগে তো 10,000 কইলাম, এহন 20,000 লাইবো। এহন 20,000 কইয়ের, হদ্দে আইচ্ছা দিয়ুম। ফজরত মইধ্যে তারফর দিন ইতে ট্র্যাক স্যুট ফিঁদি একবার ঠিক অই গিয়ে গই। হদ্দে আজিয়ে হাম সারি ফেলাইয়ুম। তে এহন মাইয়াফোয়া তারফর দিন ইবার ন আইয়ে, আরো সুন্দর মাইয়াফোয়া আইস্যে। ইতে দেখি তে আল্লাহ দিন সারাই ফেলাইয়ে। আচ্ছা, দেখা যাক, আল্লাহ আবার বিসমিল্লাহ গরি শুরু গইজ্যে। এহন দুঁরে, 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 হনো মতে ধরিত ন ফারে, চুমু দিত ন ফারে। শর্ত দরকার। এবার খাইতে দুয়া দিবে বুলি কইয়ে। এহন দুঁরাইতে, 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 শেষ পর্যন্ত ধরিত ন ফারে, এক মাস দনর ফরে ইতে দেখা যায় 10 কেজি হমি গিয়ে। এহন ইতে মোটামুটি আশাবাদী, ইতার লয় থাইলে আর কিছু ওজন হমিবো এবং আঁই শারীরিকভাবে সুস্থ থাইক্কুম। তারফরে কি যে, এহন ইতার নাম কি, এই আবার ফোন গইজ্যে। হদ্দে আঁরে এবার 20 কেজি ব্যবস্থা গরিত ফারিবা না? এহন ইয়ান লইয়েনে হদ্দে ফাইজ্জুম, কিন্তু অনে তো আগে হইয়ন দে 20,000, এহন 40,000 দন ফরিবো। 40,000 দিলে তই আঁরা ফাইজ্জুম। হদ্দে আচ্ছা ঠিক আছে, 40,000 দিয়ুম। তই এহন শেষেদি তারফরে অনে ফজর রেডি থাইবেন ট্র্যাক স্যুট ফরি। ট্র্যাক স্যুট ফরি রেডি লইয়ে, এই সময় নিতে তাইনে দরজা রিং দিয়ে, রিং দিয়ে খুলি দেখে দে, আজিয়ে সুন্দরী মাইয়াফোয়া তে ন, ইজারা আইস্যে। এহন ইজারা বা দেখি তো হদ্দে বাজি, এহন তো কাম খারাপ। এহন ইজারা হদ্দে শর্ত আলি দে আনবেন। তুই আগে দুঁরিবে, আঁই ফিছে দুঁইজ্জুম। তোরে যতবার ধরিত ফাইজ্জুম, উগ্গা চুম দিয়ুম। বুঝছো না? কথা বুঝছো না? তারফরে এহন কি যে, শেষেদি ইজারা দুঁরের, ইতা তো ইজারাত্তু চুম হন মানে ইতা তার ইজ্জতর পক্ষে ফামসার। এহন কি দিবো? তে আগে দুঁরের, ইজারা ফিছে ফিছে দুঁরের। কিন্তু ইজারা ধরি ধরি চুম দিবো, তার খুব অশান্তি। বউত চেষ্টা গরি চুম হমাইবার লাই বুলি, ইতে প্রাণপণ দুঁইজ্জে। দুঁরনর ফরে শেষেদি তো চুম বউত হমাইয়ে, কিন্তু ইজারা বারবার ধইজ্জে। তারফরে ইতে দেখের দে ফল্লা মাসর শেষে দেখের দে না, ইতে 20 কেজি হমি গিয়ে। তই ইয়ানর দ্বারা দেখের দে, ইতে খুশি অই গিয়ে, চুম দিত ন ফাইলে ইতে তো মোটামুটি 5 কেজি, 10 কেজি, ইন্দি 20 কেজি, 35 কেজি হমি গিয়ে, মোটামুটি শরীর সুস্থ থাইক্যে। তোঁয়ারাত্তে লাগিলে আঁর লয় যোগাযোগ গইজ্জো। আচ্ছা নানা, বউত কথা উনাইলা, মোটাত্তুন চিয়ান কেনে অইয়ুম। এহন আঁত্তু চুকচুইক্কা আলা, ধলা কেনে অইয়ুম, এহন বুঝাই হঅ আঁরে। বুঝছো না? তো ধলা ধলা কিনে। তোর হতা এক্কান জোক মনত ফইজ্জে, তইলে হই। এই একজনে বিয়া গইজ্জে, বিয়া গরি কেনে এহন দুবাই থাকে, ফোয়াত্তে বউত ফুইসে। তোর মতো হাল। বুঝলে? বউত ফুইসে। তই ইতারে ছবি এক্কান দেহাইয়্যে, একজন মাইয়াফোয়ারে দেহাইয়্যে, মাইয়াফোয়ারে ফুইসা আছে, তো তারে উগ্গো ছবি দেহাইয়্যে, মেকআপ গরি ছবি এক্কান ফাটাইয়্যে। ছবি এক্কান ফাটাইয়্যে, ছবি ইয়ান লই বউ দেইক্যে দে, মানে মাইয়াফোয়া দেইক্যে দে, মাইয়াফোয়া তো খুব সুন্দর। এহন তো মোটামুটি চলিবো, টেঁয়া ফুইসা আছে, আর তার হনো অভাব নাই। তো শেষেদি বিয়া গইজ্জে, বাসর রাইত গেয়ার দিনও চইল্যে ঠিক মতো, বাসর রাইত মেকআপর চইল্যে, যেত্তে মুখ ধুই ফেলাইয়্যে, তেত্তে হালা। হালা অইয়েরে এহন তো গোস্সা গরি হদ্দে, গান গাদ্দে, আঁই গোস্সা অইয়ুম, ভাত ন হাইয়ুম, আঁই গোস্সা অইয়ুম, ভাত ন হাইয়ুম, মনত বড় জ্বালা। বেক্কুনর জামাই সুন্দর সুন্দর, আঁর জামাইও হালা। ভাইগ্য ভালা, না না, আঁর বউ আঁরে ইবা ন হয়। আঁই হালা অইলেও কিন্তু আঁর বউ অইতে চাদ্দে আঁর গলার মালা। আঁরে সারাক্ষণ মাথাত তুলি রাখে, আঁরে একশোবার আদর গরে, একশোবার। ও, বুঝছি, বুঝছি, বাবাজি, বুঝছি। হ্যাঁ, বুঝছি। কিন্তু এক্কান হতা হই নাতি। কিন্তু হালাগুনে বউরে বেশি দেইখতে পারে। কিন্তু জামাই যদি সুন্দর অয়, আর উগ্গো সুন্দরী মাইয়া দিলে চোখ ফালাইবো। তুই তো বউত ভালা আছস। কেওয়াইর মুরগি মার্কা ডিওটিন লাগাইলেই হিট, জব্বর চলিবো।